코골이요? 그냥 피곤해서 그런 거 아닙니다. 혹시 옆에서 이런 말 들어보신 적 있나요? 자다가 숨 멈춘 것 같아. 이게 사실이라면 단순한 코골이가 아닌 수면 무호흡증일 가능성이 높습니다. 오늘 영상에서는 왜 위험한지, 어떤 증상이 있는지, 그리고 해결 방법까지 쉽고 정확하게 알려드리겠습니다. 수면 무호흡증은 자는 동안 호흡이 반복적으로 멈추는 질환입니다. 한 번 멈추는 게 아니라 10초 이상 숨이 멈추는 일이 밤새 수십 번 반복됩니다. 여기서 중요한 건 내가 모른다는 겁니다. 몸은 계속 산소가 부족한 상태인데 뇌는 잠에서 완전히 깨지 못합니다. 결국 어떻게 되냐면 몸은 계속 긴장 상태, 심장은 과하게 뛰고 혈압은 올라갑니다. 즉 자는 동안 몸이 쉬는 게 아니라 계속 위기 상황에 놓이는 겁니다. 이 상태를 방치하면 단순 피로가 아닙니다. 고혈압 발생 위험 증가, 심장 질환 위험 상승, 뇌졸중 가능성 증가, 당뇨와도 관련이 있습니다. 특히 무서운 건 산소 부족이 반복되면서 혈관이 계속 손상된다는 점입니다. 실제로 수면 무호흡증 환자는 일반인보다 심혈관 질환 위험이 훨씬 높습니다. 그리고 또 하나, 낮에 졸림이 심해져 운전 중 사고 위험까지 증가합니다. 그렇다면 나는 괜찮은 걸까요? 지금 바로 체크해보세요. 코골이가 심하다. 자다가 숨 막혀 깬 적 있다. 낮에 계속 졸리다. 아침에 머리가 아프다. 집중력이 떨어진다. 이 중 2개 이상이면 수면 무호흡증 가능성이 있습니다. 특히 중요한 신호는 이것입니다. 가족이 숨 멈춘다고 말한다. 이건 거의 확정 신호입니다. 왜 이런 일이 생길까요? 가장 큰 원인은 기도가 좁아지는다. 대표적인 이유는 비만 목 주변 지방 증가, 턱 구조 문제, 편도 비대, 음주, 특히 술을 마시면 근육이 이완되면서 기도가 더 쉽게 막힙니다. 그래서 술 마신 날 코골이 심해진다. 이 말이 정확한 겁니다. 그렇다면 해결 방법은 가장 효과적인 직원한 양압기입니다. 이 잠추는 공기를 넣어 기도를 열어주고 숨이 끊기지 않게 도와줍니다. 처음에는 어색할 수 있지만 적응하면 수면질이 확실히 달라집니다. 실제로 많은 분들이 아침 두통 사라짐, 낮 졸림 감소, 집중력 개선을 경험합니다. 그리고 함께 해야 할 것, 체중 감소, 금주, 옆으로 자기, 이 3가지만 실천해도 큰 변화가 생깁니다. 코골이는 절대 가볍게 볼 문제가 아닙니다. 숨이 멈추는 질환일 수 있습니다. 오늘 체크한 내용 중 해당되는 게 있다면 반드시 병원에서 검사 받아보세요. 건강은 문제가 생기고 나서가 아니라 지금 지키는 게 가장 중요합니다. 오늘 밤 당신의 숨은 안전합니까? 이 영상이 도움이 되셨다면 좋아요, 구독 감사합니다.